날씨가 추워지면서 독감과 기침에 시달리는 분들이 많습니다. 특히 밤이 되면 기침이 심해져 잠을 설치기 쉬운데요. 이때 꿀을 물에 한 숟갈 타서 마시면 기침 완화에 도움이 될 수 있습니다. 꿀은 목을 코팅해 자극을 줄이고 기침 반사를 억제하는 효과가 있습니다. 연구에 따르면 꿀은 어린이 기침약의 성분보다 더 효과적으로 기침 증상과 빈도를 완화합니다. 또한 꿀은 면역력을 강화하며 세균 증식을 억제하는 데도 좋습니다. 감기 증상 개선에도 효과적이라는 연구 결과가 있는데요. 항균 성분인 플라보노이드와 프로폴리스 덕분입니다. 하지만 꿀은 당분이 많아 하루 한 스푼 이하로 섭취하는 것이 좋습니다. 당뇨병 환자나 비만 등 건강 문제가 있는 분들은 의사와 상담 후 섭취해야 하며 만 1세 미만 영아에게는 절대 먹여서는 안 됩니다.